연이 서툰 것도 잘못인가요 나 차가운 도시에 따뜻한 여잔데 그냥 좋아한단 말도 안 되는가요 솔직하게 난 말하고 싶어요 사라져 아니 사라지지 마 내 맘을 보여줘 아니 보여주지 마 하루 종일 말 있어 괜히 미소만 우리 그냥 한번 만나볼래요 나 오늘부터 너라고 점을 한번 타볼 거야 넌 매일 매일 내게 전화도 할 거야 밀가루 못 먹는 나를 달래서 해도 너랑 맛있는 걸 먹으러 다닐 거야